직문이 한 길에서 바로 이제 들어올 수 있고요. 주차 공간은 두 세대에 충분할 것 같죠. 그리고 있고 왼쪽으로 텃밭도 수담하게 잘 가지고져 있습니다. 정원에는 소나무와 각종 꽃나무들이 많이 있는데요. 잔디밭 잘 조성되어 있고 저 안쪽에 파고라도 보이시죠? 그 다음에 장미 아치, 저런 생각이 로망인데요. 들어가시면 지dim석 양쪽으로 유실수도 있고요. 그 다음에 철쭉, 반송, 단풍나무 이런 들이 화사하게 좀 잘 가꾸어져 있어요. 그리고 1층 주택인데 이게 데크 잘 놔져 있고요. 아직도 생생합니다. 그 다음에 정원수들도 있고 이제 이 데크 보시고 안으로 들어가 보시게 될 텐데요. 안으로 들어가시기 전에 구독과 좋아요, 알림 설정은 영상 제작에 큰 도움이 되니까 구독과 좋아요, 알림 설정 꼭 부탁드립니다. 안으로 들어가 보시면 바로 이제 넓은 거실을 맞이하게 되는데 벽난로 이쁘죠? 그 다음에 왼쪽 편으로 거실, 오른쪽 안쪽으로 주방이 배치되어 있는 그런 구조입니다. 주방은 디귿자형으로 되어 있고, 그 다음에 한쪽 구석에 별도 다용도실이 있습니다. 냉장고도 쏠 수 있죠. 그리고 방들은 한쪽 복도 쪽으로 해서 쭈루룩 이어져 있는데요. 방들도 지금 하나씩 살펴볼게요. 첫 번째 방, 큼지막합니다. 2m 한 7, 80 가로 세로 정도 돼 보입니다. 그리고 옆 공간은 화장실인데요. 화장실 세면대가 바깥에 또 하나 더 있고 안에도 세면대 있습니다. 샤워부스 있고 그 다음에 그 옆쪽으로 이제 방이 두 개가 이제 연달아 있는데요. 안쪽에 맨 큰 방이 있고 그 옆쪽에 작은 방이 같이 있습니다. 작은 방은 옷방이나 손님방으로 쓰시면 좋을 것 같고 안방 겸해서 이제 안쪽 방은 이제 큰 방입니다. 넓은 방이고요. 그래서 1층에 방이 3개, 그 다음에 화장실, 그 다음에 주방, 거실, 거실 이렇게 보셨죠? 그러니까 단정주택에서 미술권 다 있습니다. 그래서 너무 늦지 않게 그쪽에 전화 주시면 답사해서 좋은 결정하시면 좋겠습니다. 이상 한번 선택하시면 두 배의 감동으로 보답드리는 원투 공인중개사였습니다. 감사합니다.